엄마는 60년간 매일 밤 11시에 창문을 열었다. 왜요? 환기시키려고. 엄마가 돌아가신 후 낡은 편지가 나왔다. 엄마 1965년. 그때 왜 그렇게 누나, 하셨어요? 나 월남 간다. 그냥 그랬어. 매일 이제는 밤 신경 쓰지 11시에 마. 알겠어요. 북쪽 하늘 봐줘. 내가 그쪽 보면서 누나 생각할게. 살아 돌아올게. 동생은 돌아오지 못했다. 전사통지서 1968년. 하지만 엄마는 60년간 매일 밤 11시에 창문을 열고 북쪽 하늘을 봤다. 혹시 동생이 약속을 지키고 있을까? 마지막 날 일기. 오늘도 11시에 하늘 봤다. 60년째. 이제 내가 하늘에서 기다릴게. 동생아. 엄마는 다음날 세상을 떠났다.